길러워 사랑을 좀 주세요 사랑이 모자라요 매일매일 자라는 사랑을 빈 요에게 주는데도 맞질 않으니 농사로 다시 돌아와서 농사를 짓고 있는 황진근입니다. 반갑습니다. 못다 이룬 꿈을 이루기 위해 농촌을 떠났던 순수한 청년 진근씨가 다시 돌아왔습니다. 진근이 좋아하라. 집에 있지 너무 좋다. 이제 집 나가지 말아야죠. 독립하네요. 어쩌면 나가지 말아잉. 좀 마음에 안 들면 나갈 수도 있다. 다시 농사 지으려고 하니까 쉽지 않네. 이렇게 쪼그려 앉는 거는 진짜 못하겠다. 그래도 재밌지. 그렇지. 진근이 있어서 든든하다. 아주 만족합니다. 귀농 2막을 연 순수 청년 진근씨의 초록빛 부추농장으로 초대해야 합니다.